該時節，佮人家領洗个約翰呢，也有聽著厥學生講分佢知耶穌个消息。約翰呢，都喊厥兩隻學生去問耶穌： 「你係上帝派來个王無？像上帝識唱過个，會來救以色列人个，抑是𠊎兜儕愛等過別隻人？」 過後，厥兩隻學生去到耶穌邊，佮對耶穌講： 「約翰呢喊𠊎兩儕來問你，你係上帝派來个王無？像上帝識唱過个，會來救以色列人个，抑是𠊎兜儕愛等過別隻人？」 該時節，耶穌醫好恁多有病痛个人，佮入著魔鬼个人。耶穌也醫好恁多瞎目个人變看得著。耶穌都恁樣應該兩隻人： 「轉去講分約翰呢知，你兜儕看著佮聽著个，瞎目个人變看得著，佻忒个人變曉行，發大痀个人變清淨，耳聾个人變聽得著，死忒个人翻生起來。過仔對喬子人又講分佢兜儕知个上帝个好消息。真實有好日，係講人家毋會動心，佮毋會變心對𠊎个。」 約翰呢喊去个人轉忒仔，耶穌都講約翰呢个事情分該位个攏總人知。 「約翰呢傳上帝个話坐沙坪項个該子時，你兜儕去沙坪項愛看麼个？定著毋係愛看草分風吹來吹去，也毋係愛看人家著靚靚个衫褲。因為係你愛看人家著靚靚个衫褲，你都愛去皇帝个屋邊看。定著你去沙坪項，愛看傳上帝話个人。真實𠊎講你知，比傳上帝話个人，約翰呢都過大。因為講著約翰呢个事情，在聖經項有寫著，約翰呢會先搣片路分上帝派來个王，就係恁樣寫著：你看，𠊎會先派佢去行頭，佢會先搣片路分你。」 過仔，耶穌都反講： 「𠊎講你知，攏總在世界項个人，無有一隻比約翰呢過大个。但係，最細在上帝國家个人，都還過大比約翰呢。」 在該位个恁多人，連該兜收稅務个人，聽著耶穌講著个話，佢兜儕恁接受上帝个路就係恁著，因為佢兜儕分約翰呢領好洗佢兜儕个。但係在該位个法利賽人佮該兜耶和利教个先生，毋會接受約翰呢个領洗，所以佢兜儕也無接受著上帝个好心思對佢兜儕个。耶穌都反講： 「這時代个人，𠊎愛用麼个去比喻呢？佢兜儕係像麼儕？佢兜儕就係像兩班細人埠頭項坐等來鬥講个。一班都講：『𠊎在笑，你都無跳舞。』該班都講：『𠊎唱恁愁个歌，你都無噭。』因為佮人家領洗个約翰呢來个時節，佢無食餅佮無食葡萄酒，但係你兜儕都話佢入著魔鬼个人。過仔，今下𠊎上帝派來个人，有食餅佮有食葡萄酒，像平常人做个。但係你兜儕都講：『你看這隻人，恁使食佮恁願酒醉，也佮該兜收稅務个人佮有罪个人做朋友。』煩惱忒樣，麼人愛接受上帝个聰明智慧个，佢就會知上帝个聰明智慧就係恁著。